আলাইকুম ভিউয়ার্স, আশা করি সবাই আছইন ভালা, আর আমরাও আছি ভালা। আজকে আমরা শুক্রবার, বারে শুক্রবার, আইজ বন্ধর দিন, স্কুল বন্ধর দিন, হকলতা বন্ধর দিন। বন্ধ অইছে নি? তে আজকে আমরা মানে আমরা এলাকাত আইছি, এলাকাত আটতাম, আইয়া দেখি ও মৌলভীবাজারর বুলেন এক নাট্যকার, বেটার নাম সুজেল হুনলাম সারা জীবন, এখন হুনি গেদা। ও কুন গেদা? আমরার মানে গেদা মনানি না মানে কিওর গেদা? একটু কইবা ভাই, আপনার পরিচয়টা একটু দিন ভাই। আর দুইটা মানে ডায়লগ দিবা আমরার লগে ভাই। এরে হুনো রে মন্না, প্রথমে অন্যায় করিলিস। কুন গেদা কিতা? এই কন্যা। গেদা মনা গেদা নি তুমি? না, আমি মনা না, নামে গেদা, কামে কিন্তু বড়। বুঝছি নি? বুঝছি। দেখো না, জোয়ান দেখে বেটা, আমি কেমনে গেদা অইলাম। হ্যাঁ। গেদা উরুত্তা হতো, উরুত্তা। আমার পরিচালকে দিছেন যেমন না। বুঝছি নি? বুঝছি ভাই। আর হুনো রে, কইলা যে শুক্রবারের দিন হকলতা বন্ধ, তোমার চউখো কিতা টাটা উঠে পড়ছে নি? ও দিকে আস্তা দুনিয়াই খোলা। এটা না, এ বন্ধ আর এ বন্ধ না, এটা বন্ধ কইছি, ক্লোজ আর কি। ও আচ্ছা, ক্লোজ নি, আমি তো বুঝছি না রে মন্না, আমি তো ওই বন্ধ দিকে আস্তা খোলা। ও দেখলাম কত সুন্দর বন্ধ। হ্যাঁ। তে ভাই, মানে, দুইটা ডায়লগ দেবা ভাই, মানে, তারা ডায়লগটা আমরা শুনিয়া কি, আপনার সরাসরি পাইছি ভাই, দেখে মানে খুবই মানে ভালা লাগের। আপনার দুই তিনটা ডায়লগ ভাই দেউকা, মানে। ইয়াল্লা রে মন্না রে হুনো, কিতা ডায়লগ দিতাম? ও দেখো, সনুর উসুসি। এ সনুর উসুসি, তার উপরে ডায়লগ মারা যায় না, বেরবেরি ডাকাইলে। হ্যাঁ। বুঝছি নি? তে ভাই, আপনার কউকা ভাই, মানে, আপনার মানে আমরা শুনি ভাই, আপনার বিষয়টা মানে, আপনার নাম কিতা সনু নি না? আপনার মানে দাদার নাম? বুঝলাম না। না, না, সনু না। এরে ভাই, গেদা আমরা মানে বুঝ ভাই, আমরা বুঝ ভাই আইছি, ইনশাআল্লাহ। হ্যাঁ, তার বাইরে মাতলো কা, তার কথা লোকে শুনবো নৌকা, খুব ভালা লাগবো কা। এরে খুবই ভালা লাগে ভাই, আপনারা সবরে পাইছি। আর সব ভালা থাকউকা। আসসালামু আলাইকুম।